สวัสดีท่านผู้ชม ข่าวดีนะท่าน มีรถมาส่งของ ล่าสุดก็อิฐบล็อกก็มาถึงแล้วนะท่าน โชคดีวันนี้มันทุกอย่างมาช่วงเช้าหมดเลย งานก็เลยไม่สะดุด ไม่สะดุดเนาะ ใช่ เรื่อยๆ เลย เรื่อย บ่แม่นเรามาฮอดสิได้ตั้งเป็นห้องน้ำก็ได้แล้วเด้อพี่น้อง กว่าสิได้ผสมปูน กว่าสิได้แบบได้ฉาก ขึ้นมาได้ก็ได้ตัวนี้ เออ ได้หมดแหละ ขึ้นมาได้อยู่ หรือว่าจะถอยทางพุ้นก็ได้ เอาขึ้นมาโลดนะ เจ้า เออ คันขึ้นบ่ได้ก็ยู้ ยู้ ไปพุ้นเลย เออ นี่ เลือกดำดาบก็ได้ โอเค กระเบื้องเอาไว้หน้านี้ เหลือไอ้ด้านข้างนี่ก็ได้นี่ ด้านข้างนี่ซะ นี่เนาะ ด้านข้าง เออ กระเบื้องมาแล้ว กระเบื้อง 60 ไม่ได้ 60 แล้วไม่มี ไม่พอ ฮะ ไม่พอ แล้ว เอ้า ไม่พอแล้วเฮ็ดจั่งใด๋บัดนี้ ก็เอา 40 มา เอาอีก 40 ไปแหละ เอากระเบื้อง 40 บ่นี่ แม่น สรุปบ่แม่น 60 60 ไม่พอ อ๋อ โอเค โอเค บ่ อันกระเบื้องเอาไว้นอกนี้นี่ แถวนี้ ไว้แถวนี้ เดี๋ยวทางในเฮาสิปู เฮาสิได้ขนออกอีก เอ้า เข้าใจว่าหมายถึงตัวนั้นนะ อ๋อ วางไว้ข้างๆ นั่นเลย กระเบื้องนะคะทั้งหมด 18 กล่อง และแนวหนึ่งกล่อง เออ เอา อ๋อ อยู่ร้านเพิ่นมีบ่ค่อยหลาย มันก็เลยบ่ค่อยมีให้เลือกหลายเนาะ กล่องละ 199 บาท ยาแนว โอ้ 55 บาท รวมเป็นเงินสาม กระเบื้อง 40 บาท มันมีปูด้านนอกและด้านในนะ ด้านนอกนี้ก็จะเป็นอยู่ที่หกกล่อง ส่วนข้างใน 12 กล่อง ข้างใน 12 บ่ ข้างนอกหกบ่ โอเคละ โอ้ย ลังกระเบื้องเลยเนาะ ลังกระเบื้องนี่คือ นี่คือ ลังจากเบิ่งสภาพจากลังเลยนี่คือสิอยู่โดนเติบอยู่ อันนี้คนละสีใช่ไหม คนละสีจะได้ไม่ต้องให้เขาปนกัน เดี๋ยวมันยกยากเด้ เออ กล่อง กระเบื้องมันกัด เบิ่งกล่องแล้วต้องอุ้มจับเจือเด้ อ๋อ หลุดใส่ตีนเลย งานเข้าเลยเด้ โอ้ย เลยย้านกระเบื้องหลุดใส่ตีนผู้มาส่งของนะ สีกันด้วยล่ะ เดี๋ยวเลยสิยกยาก เออ กระเบื้องสาเหตุต้องเอาไว้ข้างนอกนะท่าน ถ้าเอาไว้ข้างในนี่ สี่กล่อง มันสิได้ยก แม่น เออ นี่ละ เอาไว้ข้างนอกดีสุด มันคือสิบ่หายดอกมั้งกระเบื้อง หายก็จักสิว่าจั่งใดแล้ว อ่ะ นอนเฝ้าอยู่ก็หายก็จักสิว่าจั่งใดละ มีหกกล่อง กระเบื้อง ทั้งหมดเป็น 18 อ่ะ เอา เข้าใจเป็นหยังเขาบ่ค่อยเอากระเบื้องมา เออ เบิ่งสีกล่องก็รู้ เพิ่นเอามาแล้วมันบ่ค่อยได้ขาย บ่ค่อยได้ขายบ้านเฮาน่ะ เขาบ่ค่อยได้ปูกระเบื้องบ้านเฮานะ เออ หมดเยอะ หมดแล้ว หมดแล้ว เอา มันคือซ้ำกัน กล่องอะ บ่ นับก่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ครบ อ๋อ ข้างล่างนำคนละสี สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ครบ อ๋อ โอเค 12 กับหกเป็น 18 เออ เอา แนวหนึ่งค่ะ ขอบคุณค่ะ โอ้ย กล่องนี่โดนกว่าแฮงกว่าสิได้ขาย เออ เอา ไปสั่งของนะคะ กดแล้ว แต่มันบ่ติด เออ ลืมเบิ่ง ลืมเบิ่งบ่ ลืมเบิ่งแล้วบ่ติด บ่ได้อยู่ร้าน บ่เป็นหยังกัน เออ นี่ล่ะ สีก็ สีตรงนี้ก่อน สีไม้ อันนี้เป็นพื้น อันนี้ข้างนอกมันหยาบไปหน่อยนี่ เออ ตัวนี้เป็นสีชมพู ข้างนอก ข้างนอกนี่ถูกต้องแล้ว มันหยาบๆ ไปหน่อย เออ กระเบื้องหยาบต้องอยู่ข้างนอก ถ้า มีแบบเดียวด้วยนะ เออ มีแบบเดียว แม่นแบบเดียวนั่น อันนี้กระเบื้องภายใน โอ้ ภายในลายงามอยู่ สีชมพู โอ้ ได้การอยู่ อันนี้เป็นสีชมพูอองตองนะคะ เออ เหมาะกับยายจินดา ยายจินดาเป็นคนหวานแหวว โอเค ได้การอยู่ โอ้ย ค่ะ กระเบื้อง 40 นึกตอนแรกเข้าใจว่าเป็น 60 บ่ จะเอา 60 มาแล้วมันบ่มี ถ้า 60 นี่มันก็จะยากนิดนึง แม่น ถ้าสี่ 40 มันง่ายเนาะ 40 30 ส่วนใหญ่ผมปูนะ คันปู 60 มันแผ่นใหญ่แล้วมันเบิ่งนะ พื้นนะ เออ พื้นมันบ่ มันต้องให้เจ้าของบ้านเพิ่นขูดอันนี้ออกดิ เห็นบ่นี่ ตุปูดตะปาดอยู่นี่ กะซั่นแล้ว ขูดเปล่าขูดแล้ว กะซั่นแล้วปูกระเบื้องบ่ได้เด้อนี่แหละ เออ ต้องให้เราขูด ถ้าอยากปูกระเบื้องเราต้องปูหนาๆ มันจะได้ไม่มีปัญหา แต่ถ้าเราปูบางเนี่ยมันสิติด มันสิติดก้อนหิน มันบ่แตกหรอก เซาะออกแล้วมันได้สิ มันก็สิเอียงซ้ายเอียงขวาแล้ว เพราะฉะนั้นต้องเซาะออกก่อน เออ เลิกเดิน เออ เด็กดาเพิ่นไปลงทะเบียนนั่นล่ะ เออ ฮะ แม่เพิ่นก็มาเพิ่นว่า เจอคนระหว่างทาง เพิ่นฮู้มาระหว่างทาง ลงทะเบียน เออ ลงทะเบียนมันจะไม่ ตอนนี้ตาไทยก็กำลังลุยงานนะท่าน ก่ออิฐบล็อก ห้องน้ำแบบไม่มีเสา เฮ็ดซับกันเด้อตาเด้อ ก่อซับกันไปกันมานะ หม่องรอยต่อมุม หม่องมุมก็เอาฉากมาวัดเอาตาเอ้ย เออ อ่ะ ให้ตาลงมือเลยทุกท่านเลย พ่อห่มมันคือบ่ถืกเจ้าตา จังหวะ โอ้ ห่มบ่ถืก พุ้นนะ ตั้งห่ม ตั้งนอกเวทีอยู่เนาะ เออ โอ้ย หม่องตั้งละตาเอ้ย มันแคบโพดพื้นที่นี่ เอาจังได๋ อิฐบล็อก ตัด มีแนวตัดอยู่ อ่ะ ฝากไว้เท่านี้ทุกท่าน ของก็มาส่งครบหมดแล้วนะ เออ เหลือลุยบัดนี้อย่างเดียว